Chapter 10. Καὶ ἶδον ἄγγελον ἰσκοῦρον καταβαίνοντα ἐκ τοῦ οὐρανοῦ, περιβεβλέμενον νεφελῆν, καὶ ἡ ἴρις ἐπὶ τῆς κεφαλῆς αὐτοῦ, καὶ τὸ πρόσωπον αὐτοῦ ὡς ὁ ἥλιος, καὶ οἱ πόδες αὐτοῦ ὡς στῦλοι ποῦρος. Καὶ ἔχων ἐν τῇ χειρὶ αὐτοῦ βίβλιον ἀνεῴγμενον, καὶ ἔθηκεν τὸν πόδα αὐτοῦ τὸν δεξιὸν ἐπὶ τῆς θαλάσσης, τὸν δὲ εὐωνύμον ἐπὶ τῆς γῆς. Καὶ ἔκραξεν φωνῇ μεγάλῃ, ὥσπερ λεὼν μυχάται, καὶ ὅτε ἔκραξεν, ἐλαλήσαν αἱ ἑπτὰ βρόνται τὰς ἑαυτῶν φωνῆς. Καὶ ὅτε ἐλαλήσαν αἱ ἑπτὰ βρόνται, ἐμέλων γραφεῖν, καὶ ἤκουσα φωνὴν ἐκ τοῦ οὐρανοῦ λέγουσαν· σφραγισὸν ἅ ἐλαλήσαν αἱ ἑπτὰ βρόνται, καὶ μὴ αὖτα γράψεις. Καὶ ὁ ἄγγελος ὃν εἶδον ἑστῶτα ἐπὶ τῆς θαλάσσης καὶ ἐπὶ τῆς γῆς ἦρεν τὴν κέραν αὐτοῦ τὴν δεξιὰν εἰς τὸν οὐρανόν, καὶ ὤμοσεν ἐν τῷ Ζῶντι εἰς τοὺς αἰῶνας τῶν αἰωνῶν, ὃς ἐκτίσιν τὸν οὐρανὸν καὶ τὰ ἐν αὐτῷ, καὶ τὴν γῆν καὶ τὰ ἐν αὐτῇ, καὶ τὴν θάλασσαν καὶ τὰ ἐν αὐτῇ, ὅτι χρόνος οὐκέτι ἔσται. Ἀλλ᾽ ἐν ταῖς ἡμέραις τῆς φωνῆς τοῦ ἑβδόμου ἄγγελου, ὅταν μελῇ σαλπιζεῖν, καὶ ἐτελεσθῇ τὸ μυστήριον τοῦ Θεοῦ, ὡς εὐηγγέλισεν τοὺς δούλους αὐτοῦ τοὺς προφήτας. Καὶ ἡ φωνὴ ἣν ἤκουσα ἐκ τοῦ οὐρανοῦ πάλιν λαλοῦσα μετ᾽ ἐμοῦ καὶ λέγουσα· Ὑπάγε, λάβε τὸ βιβληδάριον τὸ ἀνεῴγμενον ἐν τῇ χειρὶ τοῦ ἄγγελου τοῦ ἑστῶτος ἐπὶ τῆς θαλάσσης καὶ ἐπὶ τῆς γῆς. Καὶ ἀπῆλθον πρὸς τὸν ἄγγελον λέγων αὐτῷ· Δοῦναί μοι τὸ βιβληδάριον. Καὶ λέγει μοι· Λάβε καὶ καταφάγε αὐτό, καὶ πικρανεῖ σου τὴν κοιλίαν, ἀλλ᾽ ἐν τῷ στόματί σου ἔσται γλύκυ ὡς μέλι. Καὶ ἐλάβων τὸ βίβλιον ἐκ τῆς χειρὸς τοῦ ἄγγελου καὶ κατεφάγων αὐτό, καὶ ἦν ἐν τῷ στόματί μου ὡς μέλι γλύκυ, καὶ ὅτε ἐφάγων αὐτό, ἐπικράνθη ἡ κοιλία μου. Καὶ λέγει μοι· Δή σε πάλιν προφητεῦσαι ἐπὶ λάοις καὶ ἐπὶ ἐθνέσιν καὶ γλώσσαις καὶ βασιλεῖσιν πόλοις.